Lamsogo jotono Swrangchati Kokborok koktwmao tini norokni khe tong ang Hiren Debbarma, tinini Kokborok koktwmarok wngkha. Sangrong salo yaksi bodolni kaisa trade union ni kobongmung bai dhormoghot khlaijak, aro kwbangma borokno phai manjakha. O bondno kitingwi sodorni CITU habanok SUCI habanok chopropjakmano karwibo karjakya haphangni ganao tongma CPM party habanok hor bai sokchai rijakha samung sitra tangnairok bai. Sangrong salo yaksi bodolni kaisa trade union kobongmung bai dhormoghot khlaijak, aro manjakha kwbangma borokno. O bondno kitingwi sodorni CITU habanok SUCI habanok chopropmani yagulo bo karjakya haphangni ganao tongma CPM party habanok hor bai sokchai rijakha samung sitra tangnairok bai. Phasaro hor nangjak habanokno thangwi naikha tabukni MLA haiya khe bai kebengnai bodolni adong Manik Sarkar. Thangwi naimani oro kokthumnairok sakha, habanokno sokchawi CPM bodolno chopropwi hai khe methebwi man glak. এই যে মানে party office ভাঙচুর, লুণ্ঠন, বেদখল, অগ্নিসংযোগ, এগুলি মূলত তাদের মানে শাসক দলের নিজেদের ব্যর্থতা ঢাকবার জন্য, জনবিচ্ছিন্নতা থেকে নিজেদের অস্তিত্ব রক্ষার জন্য এই কাণ্ড কারখানা তারা করে চলেছে। দিনে দিনে এটা বাড়াবার চেষ্টা করছেন, মাঝে মাঝে একটু স্তিমিত হয়, আবার তারা এটা বাড়াবার চেষ্টা করে। কালকে যেমন হয়েছে আগরতলা সহ বিভিন্ন জায়গায়। এটা আপনার বন্ধ্যা রাজনীতি। এবং এগুলোর মধ্য দিয়ে তারা মার্ক্সবাদী কমিউনিস্ট পার্টি, বামপন্থী আন্দোলনের যারা নেতৃত্ব করছেন, তাদেরকে যদি দুর্বল করতে পারবেন বলে মনে করেন, জনগণ থেকে তাদের সম্পর্কে ভাবনা মুছিয়ে দিতে পারবেন মনে করেন, তাহলে তারা মূর্খের স্বর্গে বাস করছেন। বরং উল্টো বলছি, এই কার্যকলাপের মধ্য দিয়ে বিজেপি, আরএসএস, এরা জনগণ থেকে বিচ্ছিন্ন হচ্ছেন, এটা আরও দ্রুততর হবে এবং রাজনীতিগতভাবে বিজেপির ধ্বংসের কিনারায় চলে যাবে। এটা ত্রিপুরার কথা বলছি না, সারা ভারতবর্ষে এই জিনিস ঘটবে। কারণ এখানে যা করছে, এটা তো তাদের সর্বভারতীয় নীতিরই অঙ্গ, এক জায়গায় এক এক পদ্ধতি। আমাদের এখানে ফেসিস্ট সুলভ ভূমিকা নিচ্ছে। কাজেই এটা তাদের ভবিষ্যতের জন্য শুভ ইঙ্গিত না, তাদেরকেই পলিটিক্যালি মানে ধ্বংসের কিনারায় নিয়ে যাচ্ছে। Haphangni party habanok sokchajakmano twi sakthang hangkorni tangphang Pabitra Korbo sakha, omohaino CPM no chopropwi bodolno methebwi mangra, swkangbo maya ulobo manglak hwnwi. কালকে বোঝা যাইতেছে এটা গভীর রাতে এরকম একটা ইনফরমেশন যে রাত্রি 2টায় আমাদের যে মহকুমা অফিস, দক্ষিণ মহকুমার এই অফিসে উপর দিক থেকে তালা ভেঙে ঢুকে এবং আমাদের যে এখানে মূল মিটিংটা হয়, সেই মিটিংয়ের জায়গাতে আমাদের এখানে যে একটা কিচেন আছে, সেই কিচেন থেকে সিলিন্ডার এনে আগুন ধরিয়ে এটা ব্লাস্ট করিয়ে, এটা শুধু ওই রুম না, ওই রুমের তো যা ছিল সবই শেষ হয়ে গেছে। তার পাশের আরো চারটা রুম, সেখানে তার যা আসবাবপত্র ছিল সবকিছু ধ্বংস হয়ে গেছে। এবং এটা নাশকতামূলক বললে ভুল হবে, এটা বিজেপি দুর্বৃত্তরা এর আগে যারা আক্রমণ করেছিল, এই অফিসে আরো কয়েকবারই আক্রমণ হয়েছে। এটা বিজেপি দুর্বৃত্তদেরই কাজ, এই সম্পর্কে আমাদের কোনো সন্দেহ নেই। আমরা পুলিশে সেভাবে এফআইআর করেছি। এখন আমরা একটু আগে আসলাম সিপিআই অফিস থেকে, সেখানেও করেছে, তারপরে ওরা আবার একটা তালা দিয়ে দিয়েছে। এই যে জঘন্য কাজ, এই কাজ তো নিন্দার কোনো ভাষা নেই। তবে বলবো এটা যে ত্রিপুরার মানুষ কিন্তু এটা মেনে নিচ্ছে না। এটা কালকে প্রমাণ, কালকে বন্ধে ওদের রক্তচক্ষু যাই থাকুক না কেন, মানুষ মনের দিক থেকে এই বন্ধে সামিল হয়েছে। তাই তারা উন্মত্ত পাগলের মতো হয়ে গেছে যে ওরা, ওদের সঙ্গে লোক নেই, দলবল নেই। ফলে এই জায়গায় দাঁড়িয়ে আমরা বলবো, কমিউনিস্ট পার্টি মার্ক্সবাদীকে, বামপন্থীদেরকে কোনো আক্রমণ করে, ভয়ভীতি দেখিয়ে, সন্ত্রাস করে কোথাও দমিয়ে রাখতে পারবে না। আমাদেরকে কোনোদিন দমিয়ে রাখতে পারেনি। ফলে সেই জায়গায় দাঁড়িয়ে আমরা তারপরেও একটু আগেই আমি এসপির সঙ্গেও কথা বললাম, বলছে যে এটা তো নোংরামি, উনি নিজে স্বীকার করতে বাধ্য হয়েছেন। এগুলো কতদিন চলবে? কিন্তু বিপ্লব দেব যিনি রাজ্যের স্বরাষ্ট্রমন্ত্রী, মুখ্যমন্ত্রী, একটি কথা না, একটি শব্দ নেই, তাতে প্রমাণ করে এটা বিজেপি দল করেছে। ফলে এই বিষয়ে আমরা জনগণের কাছে দরবারে যাব। পুলিশ তো নর্মাল কোর্সে এটা পুলিশ কেস হবে, সবই হবে। আমরা জানি এই আমলে কি বিচার হবে না হবে, কিন্তু আমরা এগিয়ে যাব। আমরা মানুষের শক্তিকে ভর করে এগিয়ে যাব, এটি আমাদের কথা। Naisingmungni thwngrwng bodol thwngwi jesa bodol phano ayuk kolok tongwi maya, haphang omhai khai tongmanino lukurok tamo uansuk abono naithai kwlaio. Phasalo All Tripura Nirman Samiti, Tripura Footpath Hawker Samiti, Tripura Motor Shramik Samiti, Tripura Auto Rickshaw Samiti, Tripura E-Rickshaw Samiti, Tripura hasteni salon adongrokno khobwi joto kaichar motha corona virus ni jorao thangwi tongnani bagwi samung khai tongo. Borokno 1000 rang khai chubanani bagwi dakti daktino haphang rwnani wngthung. সমন্বিত রাজ্যের শ্রমজীবী অংশের মানুষের বিভিন্ন দাবি দাওয়া নিয়ে আজকে রাজ্যের শ্রম দপ্তরের মাননীয় কমিশনারের নিকট রাজ্যের আটটি শ্রমিক সংগঠন সম্মিলিতভাবে কমিশনারের নিকট গণডেপুটেশনে আমরা সকলে সম্মিলিত। অমিত সাহা, অমিত সাহা যেখানে থাকো, আমাদের অ্যানাউন্সমেন্টের গাড়ির সামনে চলে আসো। অমিত সাহা। আজকে আটটি সংগঠন যৌথ উদ্যোগে, আজকে আটটি সংগঠন, আজকে আটটি সংগঠন যৌথ উদ্যোগে আজকে শ্রমজীবী অংশের বিভিন্ন দাবি দাবা নিয়ে, 11 দফা দাবি নিয়ে শ্রম দপ্তরের মাননীয় কমিশনার ওনার কাছে আমরা যাব গণডেপুটেশনে, গিয়ে ওনার কাছে সেই 11 দফা দাবিগুলো তুলে ধরব। এই রাজ্যের বর্তমান এবং আপনারা জানেন কিছুদিন আগে করোনা ভাইরাসের মহামারীতে রাজ্যের শ্রমজীবী অংশের মানুষের অর্থনৈতিক অবস্থা এবং তাদের বর্তমান পরিস্থিতি খুব খারাপ। এই বিষয়গুলো নিয়ে শ্রম দপ্তরের কমিশনারের সাথে কথা বলবো এবং কথা বলে আমাদের যা দাবিগুলো, যেগুলো বিষয়গুলো আমরা তুলে ধরবো, সেই বিষয়গুলো ওনাকে কথাগুলো বলে কিভাবে ওনার থেকে সেইগুলো নিয়ে আসতে পারি, আমরা দাবিগুলো পূরণ করতে পারি, সেটাই আমাদের লক্ষ্য। আপনারা জানেন যে কতগুলো সমস্যা সৃষ্টি হয়েছে বিভিন্ন বিষয় নিয়ে, সেগুলো ওনার সাথে কথা বলবো এবং একটা সমাধান করবো। তো আজকে যে আটটা উইংস আমাদের এই রাজপথ, আগরতলা রাজপথে আজকে ঐক্যবদ্ধ হয়ে একসাথে ওনারা মিছিল করে শ্রম দপ্তরে যাবেন, সেটা হচ্ছেন অল ত্রিপুরা নির্মাণ শ্রমিক সমিতি, ত্রিপুরা ফুটপাত হকার সংগ্রাম সমিতি, ত্রিপুরা রাজ্য মোটর সংগ্রাম সমিতি, ত্রিপুরা রাজ্য সেলুন কর্মী সমিতি, ত্রিপুরা private school bus চালক সহচালক সমিতি এবং ত্রিপুরা অটো রিক্সা কর্মী সমিতি এবং ত্রিপুরা ই রিক্সা শ্রমিক সমিতি। এই আটটা উইংস আমরা আজকে শ্রম দপ্তরে ঐক্যবদ্ধ হয়ে আমরা যাচ্ছি। বিগত লকডাউন পর্বে শ্রমজীবী অংশের মানুষের যে করুণ অবস্থা হয়েছিল, এর থেকে সরকার থেকে কোনো সাহায্য পেয়েছেন আপনারা? দেখুন, বিষয়টা হচ্ছে এই বিষয়গুলো আমাদের সাথে আজকে এই বিষয়গুলোর মধ্যে অনেকগুলো বিষয় আছে, আপনারা দাবি সমিতি দেখতে পাবেন। এখানে কতগুলো সমস্যা আছে, আমরা বিশ্বাস করি সরকার আমাদের, যেহেতু সরকার আমাদের, সেই জায়গায় কিছু আধিকারিক, আমি সবাইকে বলবো না, কিছু আধিকারিক যারা আছেন, যারা এই বর্তমান সরকারটাকে কালিমালিপ্ত করার চেষ্টা করছে এবং শ্রমজীবী অংশের মানুষকে নানাভাবে বিভ্রান্ত করার চেষ্টা করছে এবং সরকারকে একটা কালিমালিপ্ত করার চেষ্টা, যে এই যে মুখগুলো, সেই মুখগুলো আজকে আমরা শ্রম দপ্তরে গিয়ে সেই লোকগুলো চিহ্নিতকরণ করে ওনার হাতে তুলে দেবো। এই সরকারের প্রতি আপনাদের সম্পূর্ণ আস্থা আছে? দেখুন, সরকার তো, এই সরকার প্রতিষ্ঠিত করতে আমি বিশ্বাস করি এই রাজ্যের শ্রমজীবী অংশের মানুষ আজকে বর্তমান যে সরকার প্রতিষ্ঠিত হয়েছে তার মধ্যে সবথেকে বড় অবদান হচ্ছে এই রাজ্যের শ্রমজীবী অংশের মানুষ। কারণ বিগত 25 বছরে যারা শ্রমিকদের কথা বলে তাদেরকে মাঠে ময়দানে নামিয়েছে, কিন্তু তাদের যে ডেভেলপমেন্টটা করার কথা ছিল বাস্তবে সেটা তারা করেনি, যার জন্য শ্রমজীবী অংশের মানুষ তাদেরকে প্রত্যাখ্যান করেছে। তার জন্য একটা নতুন আশা প্রত্যাশা এগুলো নিয়ে সরকার প্রতিষ্ঠিত করেছে, নতুন সরকার প্রতিষ্ঠিত করেছে। সেই সরকারটা আমাদের সরকার মনে করি, কিন্তু তিনটে বছর কিন্তু চলে গেছে, তার মধ্যে একটা বছর করোনার মহামারীতে চলে গেছে। তো তার জন্য যে ডেভেলপটা শ্রমিকের হওয়ার কথা, সেটা সেই গ্রোথে বা সেভাবে হচ্ছে না। এখানে কমিউনিকেশন, সরকার হয়তো চেষ্টা করছে, কিন্তু আধিকারিকদের মধ্যে কিছু আধিকারিক যারা বিমাতৃসুলভ আচরণ করছে এবং সরকারটাকে কলঙ্কিত করার চেষ্টা করছে। তো সেই বিষয়গুলো আমরা দীর্ঘদিন ধরে লক্ষ্য করেছি, ফলো করেছি। আমাদের নৈতিক দায়িত্ব মনে করি সরকারটা আমাদের, এই সরকারটাকে ঠিক করার দায়িত্ব আমাদের। যদি কোনো ভুল ত্রুটি থাকে, সেগুলো শ্রম দপ্তরের মাননীয় কমিশনারের কাছে তুলে ধরবো, উনি এই বিষয়গুলো দেখবেন। পরবর্তী সময়ে আমরা সেই বুঝে আমরা উচ্চপদস্থ নেতৃত্বের সাথে কথা বলব। Bara ha bai baksa Tripura haste bo kaisa trade union ni bwkhaktwi dhormoghot khlaijakha CITU ni bwkhaktwi. CITU ni haba nogo kokthumnani kuthumungo omohaino sakha CITU ni Kasku Manik Dey. Bara ha bai baksa Tripura haste bo kaisa trade union ni bwkhaktwi dhormoghot khlaijakha CITU ni bwkhaktwi. CITU haba nok kokthumnani kuthumungo omohaino sakha Kasku Manik Dey. Haste o dhormoghot khlaithani haste ni phalnok, rwngnok, haba nok phiyokjak tongphano kisa borok nukjakha. Abobaino saimankha kaisa trade union ni ringmung ni samung bwthai kaham no wngkha hwnwi. Agulio dhormoghot no kitingwi yaksi bodolni haba nok rok swbaijakha BJP bodolni samung tangnai rok bai. CITU haba nok swbaijakmani ulo SUCI ni adongrokbo bujakha. Dhormoghot no kitingwi CPM ni khorokbrwi sak derakha hwnwi sakha CITU ni Kasku Manik Dey. Dhormoghot no kitingwi CPM ni haba nok rok swbaijakmano karwibo hor bai sokchajakha baksa baksa thairogo. Hasteo dhormoghot khlaimani 70% no bwthai mankha, phiya BJP bodol jetikhe CPM ni bodolni haba nok rok swbaikha, abo bai belaino selemung phunukha borok. Haste haphang saimankha dhormoghot khlaimani bisingtwino haphang jetikhe lukurokni bagwi samung khlai tongo, o samung kaham de hamya abo lukurokno saimankha. Aboni bagwino lukurok o dhormoghot khlaithani bo manjakha. Hasteo jesa bodol phano borokni sanmungno twi sanwi mano, phiya abo bai borokno sopromnani kok kwrwi. যাত্রী সাধারণ এবং পণ্য পরিবহনে 100% প্রায় সমস্ত গাড়ি বন্ধ ছিল। দু চারটা পাঁচটা গাড়ি যেগুলো বেরিয়েছে, সেগুলোর মধ্যে কোনো যাত্রী ছিল না এবং ওরাও কিন্তু ধর্মঘটের সমর্থন ছিল না, ওদেরকে বাধ্য করেছে রাস্তায় নামার জন্য। তাহলে আমরা ধরে নিতে পারি যানবাহনের ধর্মঘট সর্বাত্মক। এবং এটা আপনাদের জানার জন্য বলছি, যানবাহন কিন্তু গোটা ভারতবর্ষে all India strike ডেকেছে। যানবাহনের মালিক, যানবাহনের যারা শ্রমিক সংগঠনগুলো দিল্লিতে বসে মিটিং করে, তারা আলাদা কল করেছে আজকের ডেটে গোটা ভারতবর্ষে যানবাহন ধর্মঘট, তাদের নিজস্ব দাবিতে। আমরা দেখেছি যানবাহনের ধর্মঘটে দারুণ সাড়া পড়েছে এবং সেখানে গিয়ে একমাত্র রাজ্য সরকারের কিছু অফিস টফিসে কোথাও কিছু এমপ্লয়ি ছিল, আর বাকি জায়গাতে শিক্ষা প্রতিষ্ঠানগুলো কোনো ছাত্র যায়নি, শিক্ষকরা অনেক জায়গাতে যায়নি, অধিকাংশ জায়গাতে শিক্ষকরা যায়নি, শিক্ষা প্রতিষ্ঠানগুলো বন্ধ ছিল। তাহলে এই পরিস্থিতি আমরা ধরে নিতে পারি ধর্মঘটটা সর্বাত্মক। এখন এই ধর্মঘটকে এত চেষ্টা করেও যখন বানচাল করতে পারলেন না, তখন গিয়ে তারা হতাশাগ্রস্ত হয়ে এবং সেখানে গিয়ে চরম পথটা বেছে নিলেন যে এবার আক্রমণ করো। এবং সেই পথটা কি, আমরা এখন পর্যন্ত যা খবর পেয়েছি, এ পর্যন্ত তাদের আক্রমণে আটজন আহত হয়েছে। এবং সেখানে তারা, আমরা লক্ষ্য করলাম, আপনারা জানেন যে এই সরকার ক্ষমতা আসার পর, রাজ্যে বিজেপি সরকার ক্ষমতা আসার পর আমাদের ট্রেড ইউনিয়ন অফিসগুলো অধিকাংশ ভেঙে দিয়েছেন, অনেক পার্টি অফিস ভেঙে দিয়েছেন। এবং সেখানে আজকে গিয়ে সিআইটিইউর যে রাজ্য দপ্তরটা, আমরা বসে কাজ করছি, তখন সম্ভবত 10:30টার কাছাকাছি হবে, একজন প্রেসের বন্ধু আমার সঙ্গে কথা বলছে ধর্মঘট নিয়ে। হঠাৎ করে দেখি বিকট আওয়াজ, কি ব্যাপার? গেটটা ভাঙা শুরু করে দিয়েছে। গেট ভাঙছেন, সাইনবোর্ড ভেঙেছেন এবং সেখানে গিয়ে একটা বাইক ছিল, বাইকটাও ভেঙেছেন এবং অকথ্য ভাষায় গালাগালি, বাইক থেকে নেমে বিজেপির বাইক বাহিনী এবং সেখানে নেমে অকথ্য ভাষায় গালাগালি, ঢিল পাটকেল ছোড়া আরম্ভ হয়েছে। এই পরিস্থিতির মধ্যে গিয়ে যিনি আমার সাক্ষাৎকার নিতেছিলেন, তিনি যখন তার এটা নিয়ে সামনের দিকে এগিয়ে গেছে, তখন তারা, পুলিশ ছিল কিন্তু, পুলিশের সামনে ঘটনা হচ্ছে, সেখানে গিয়ে তখন তারা পিছের দিকে চলে গেছে। একটা মিডিয়া আমার সঙ্গে যে কথা ছিল, উনি দৌড়ে যখন সামনের দিকে গেছে, তখন গিয়ে তারা সরে গেছে, অফিসের ভিতর নয় ঢুকে যেত। এই যে রাজ্য দপ্তরে যেটা করলেন, তো মানে চিন্তাই করা যায় না, অত্যন্ত নিন্দনীয়। Je rok insurance khainani bagwi uanajak, borok thangnai, saboni thani thangnai, sabono singkhe kaham kok biti. mano eba jora kwrwi habar nogo thang lasu khlai palaithani bagwi. Borokni bagwi belai no kaham koktwma tei kaham sep tongo nini ani sampa nok aribono. Nogo tongtwtwi, habar nogo tongtwtwi eba jephuru phano swrapsa jora kwrwiwi insurance khlai mannai. A New India Insurance Company Limited, a Govt of India undertaking ni lama twi. Abo kaisa haphang bai gosiwi najak insurance company. Oro joto malkhung eba car, motorcycle, sak duk eba health, personal accident, fire accident wngma rokno insurance khlai mannai. Haini bagwi norok dakti dotoro kwrwngdi o mikumao. A New India Insurance Company Limited, a Govt of Undertaking, Noyantara Debbarma, agent code AG00114965, Supari Bagan, Krishnanagar, Agartala, West Tripura, pin 799001, kokduk number 8575103002 oblique 8258037592, email number debbarmanoyantara@gmail.com. Je rokni nangkukmani insurance tabukbo khlaijakya rok tongkho, borok dakti khlai o mikimao kwrwngwi mano, tamni hwnba buphuru tamorok patiwi thang kebo sirikya. Haini bai jora tongsani baithangni sak duk tei malkhung, motorcycle akorokni insurance khlai narwkdi. Koklop, koktang, kothoma bwsa swinairokni bagwi kaisa kaham koktwma tubui phaikha Swrangchati Kokborok Koktwma channel. Hasteo kwbangma Kokborok koklop, koktang, kothoma bwsa swinai kwrwng tongo. Baksa swi karina sep mankha, baksa swi karina sep mayarokbo tongo. Borokni bagwino Swrangchati Kokborok Koktwma channel kaisa sep tubui tongo juda khlaiwi. Swrangchati Kokborok Koktwma channel ni bisingtwi hatibo waisa khlai juda juda koklop, koktang, kothoma bwsa swinairokni swimungrokno thumwi poriwi sawi khorang bai awai khlaijaknai Swrangchati Kokborok Koktwma channel ni TV, YouTube tei Facebook twi. Haini bai je rok koklop, koktang, kothoma bwsa rokno Swrangchati Koktwma channel o koklop, koktang, kothoma bwsa porimung patani bisingtwi awai khlaina muchungjago, borok Swrangchati Koktwma channel ni kokduk eba WhatsApp number bai kwrwngwi mano. Je rok swimung hornai borok borokni swimungni logi nikuma, contact number, mangpili eba photo horkhe belaino chanai, tamni hwnba abo Swrangchati Kokborok Koktwma channel ni thani bo khatijak tongnai. Sabo bwswk kaham tei kaibwswk swimung horkha hatibo waisa koklop, koktang, kothoma bwsa khorang bai sawi khwnarwjaknai. Jotoni slai nangkukmani kok khe hatibo waisa koklop, koktang, kothoma bwsa porimung pandao je rok swimung hornai borokni bagwi Swrangchati Kokborok Koktwma channel sokat yapharnai tei bisi khonwi je rokni swimung kwbang horkha tei kaham swimung horkha abotwi rokno sai saiwi bisibo waisa sokat rwjaknai. Abotwi rokno sai saiwi bisibo waisa sokat rwjakma karwi bisibo waisa Kokborok kokrwbai bwlai karijaknai Swrangchati Kokborok Koktwma channel ni bisingtwi aro swimung rohornai rokni swimungno sapogwi karijaknai. Haikhe Kokborok kokrwbai hamjaknai, khukrwbai kwrwng, swi kwrwngrok norok leryawi dakti dakti khlaino Swrangchati Kokborok Koktwma channel o rwjak kokduk number bai kwrwngwi norokni swimungno horwi mankha. Paithago Kokborok kokrwbai hayungni kuchuk khamplaio achukthai manthokno hwnwi jotono kha kaham tei chibai yapharo. Hambai. Bara hani thwngrwng bodol RSS bai twiduljak BJP bodolni bara ha kotor kotor rangni bugrarok corporation profit ni bagwi horsa samung khlai tongo, kwrwi borokrokni bagwi kisa phano uansugwi naiya o haphang. Bharat hani thwngrwng bodol RSS bai twiduljak BJP bodol Bharat hani kotor kotor rangni bugra corporation profit ni bagwi horsa samung khlai tongo, kwrwi borokni bagwi kisa phano uansugwi naiya BJP haphang. Phasaro Tripura Topsili Jati Sommanay Samiti ni luajimung bai Mukto Moncho o songchajakmani salno rwksawi Field 7 Doctor B R Ambedkar Bhavan o thwi rimung sikarthai khlaijakha. Thwi rimung sikarthaio hasteni kebengnai bodolni adong haiya kheba tabukni MLA Manik Sarkar kokthumnairokni bisingtwi khe siklarokno kobokha. Bwskangni salo thwi rimungo siklarok agwi phainani bagwi abono karwibo buma bupha hwnjaknairok kobokha. Tabukni sikla chwrairokno thwi rimungo rohornani bagwi. মিনিটের মধ্যে। সেটা হচ্ছে আমাদের দেশটা একটা অত্যন্ত দক্ষিণপন্থী প্রতিক্রিয়াশীল শক্তির হাতে পড়েছে, আরএসএস নিয়ন্ত্রিত বিজেপি সরকার। এদের একমাত্র কাজ হচ্ছে বড় বড় পুঁজিপতি, কর্পোরেট যে ফ্যামিলিজ, কালোবাজারি, বেআইনি মজুতদার, সুদখোর মহাজন, ট্যাক্সও দেয় না সরকারকে, কালো টাকার পাহাড় তৈরি করে বিদেশে নিয়ে যায়। বড় বড় জোরদার জমিদার, ছোট ছোট জমির মালিক, তাদেরকেও ল্যান্ডলর্ড বলা হয়, আমি তাদের কথা বলছি না। এদের স্বার্থ রক্ষার জন্যে, এদের মুনাফা বৃদ্ধির জন্যে দিবারাত্রি সরকারটা পরিশ্রম করছে। এদের গরিব মানুষ, মধ্যবিত্ত মানুষ, নিম্নবিত্ত মানুষ, তাদের যে বহুমুখী সমস্যা, এগুলি নিয়ে তারা ভাবে না। এবং এই যে সমস্যা পীড়িত মানুষ, তাদের মধ্যে সবচাইতে বেশি বিধ্বস্ত যারা, তাদের মধ্যে দলিতরা এবং তার সঙ্গে হচ্ছে সংখ্যালঘু অংশের মানুষ, ধর্মীয় ভাষাগত। এবং এই যে ধর্মীয় ভাষাগত সংখ্যালঘু, তাদের মধ্যে বিশেষ করে যারা মুসলমান অংশের মানুষ, আর তারপরে হচ্ছে দলিত অংশের মানুষ, নানা অংশের, তাদের বিরুদ্ধে এরা খড়্গহস্ত, ঘৃণা ছড়ায়। এদেরকে ক্রীতদাসের মতো তাদের যে শোষণের কার্যকলাপ, তাকে সুরক্ষিত করবার জন্য তারা ব্যবহার করতে চায়। তাদের বাড়িঘর, ছেলেমেয়েদের লেখাপড়া, আয় উপার্জন, এমনকি অসুস্থ হলে পরে চিকিৎসা, এই কোনো জিনিস নিয়ে এদের কোনো ভাবনা চিন্তা নেই। এরা শোষিত হচ্ছে। এই শোষণ থেকে মুক্তির জন্যই কিন্তু 8 বছর আগে দলিত শোষণ মুক্ত মঞ্চ তৈরি হয়েছে। এটা কিন্তু লোক দেখানো না, এটা থিয়েটারের মঞ্চ না, আর এটা ভোটেরও মঞ্চ না। এবং যে মূল কথাটা ব্যবহার করছে শোষণ মুক্তি মঞ্চ, তাহলে কি করে এই শোষণ মুক্তি সম্ভব? এই জায়গাটাতে যেটা আজকের দিনে বিশেষ করে আবারও বলবো, এই শোষণ বঞ্চনার হাত থেকে, নিপীড়ন নির্যাতন থেকে, অবহেলা থেকে বাঁচতে গেলে পর, অস্তিত্ব রক্ষা করতে গেলে পর, প্রথমে নানা অংশের যে ভাগে বিভক্ত দলিত মানুষরা, তাদের মধ্যে ঐক্যটা কিন্তু সুদৃঢ় করতে হবে। এই নূতন সরকারটা আসার পর আমরা যেটা লক্ষ্য করছি যে এই দৃষ্টিভঙ্গি নিয়ে ব্যাপকভাবে সারা ত্রিপুরায় নবীন প্রজন্মকে রক্তদানের কর্মসূচিতে উদ্বুদ্ধ করে অংশগ্রহণ করতে নিয়ে আসার প্রশ্নে যে ভূমিকা গ্রহণ করা, সেটা তারা করছেন না। পরিণামে প্রায় প্রতি November danni 27 salmario Sangrong salo damburi khaksa tammani jorao CPIM Sabroom division ni kwcham MLA Rita Kar Majumdar Santi Bazar sak hamnogo langma chokha. November talni 27 salmari Sangrong salni saringni dambri khaksa tammani jorao CPIM Sabroom division ni kwcham MLA Rita Kar Majumdar Santi Bazar sak hamnogo langma chokha. Abono rwgwi tini phungni damchuku tammani jorao mang kwthwino puila twlangjakha Sabroom Nogor Ponchayat nogo. Ulo Sabroomni CPIM ni haba nogo twlangwi mang kwthwio khum boklaiwi paithakni narimung narwkjakha. Manjagwi kha kwcham MP Jitendra Chaudhary, Jorno Das Boidya, Basudev Majumdar, MLA Sasibir Tripura, MLA Prabhat Chaudhary, Arun Tripura, Deepak Chaudhary, Biplab Sanyal akusongno khobwi kubunrok. Paithago Sabroomo kaisa khadumani rally bo khlaijakha. Sabroomni wngwi Premanandani report, Srangchati. আমরা শুরু করছি। Start, one. গতকাল 4টা 26 মিনিটে শান্তিরবাজার দক্ষিণ ত্রিপুরা জেলা হাসপাতালে প্রতিদিনের মতোই সপ্তাহে তিন দিন ডায়ালিসিস করার জন্য কমরেড রীতাই কর হাসপাতালে যান। দীর্ঘদিন যাবতই কমরেড রীতা কিডনিজনিত সমস্যায় ভুগছিলেন। কমরেড রীতা কর ছাত্র আন্দোলন থেকে শুরু করে যুব আন্দোলন, তার পরবর্তী সময়ে 1987 সালে ভারতের কমিউনিস্ট পার্টি মার্ক্সবাদীর সভ্যপদ লাভ করেন এবং সারা ভারত গণতান্ত্রিক নারী সমিতির রাজ্য কমিটির সদস্য নির্বাচিত হন। দীর্ঘদিন সাব্রুম মহকুমা কমিটির সম্পাদিকা ছিলেন। মৃত্যুকাল পর্যন্ত সারা ভারত গণতান্ত্রিক নারী সমিতির রাজ্য কমিটির সদস্য এবং দক্ষিণ ত্রিপুরা জেলা কমিটির সভানেত্রী পদে আসীন ছিলেন। তার রাজনৈতিক জীবনে একদিকে প্রশাসনিক কাজ, অন্যদিকে গণ আন্দোলনের কাজ এবং তারপরে গণসংগঠনের কাজ সমানভাবে কমরেড রীতা তার দায়িত্ব প্রতিপালন করেছেন। শুধু প্রতিপালনই নয়, সাব্রুম মহকুমায় প্রতিটি জনপদে তার জনপ্রিয়তা বৃদ্ধি পায়, তার ভালোবাসা, জনগণের প্রতি দায়বদ্ধতা, এই সবের মধ্য দিয়ে। আমি প্রায় প্রতি সপ্তাহে কমরেড রীতাকে ফোন করতাম। গত পরশু দিন ওর সাথে যখন কথা বলি, বলছিল, "আমি ভালো আছি, ডায়ালিসিস করতে যাব আগামীকাল।" কমরেড রীতা সবসময় যত কঠিন পরিস্থিতি আসুক না কেন, হাসি মুখে বরণ করতেন এবং প্রতিকূল পরিস্থিতিকে মোকাবেলা করার যে সাহস, তার যে দক্ষতা, সেটা তার কাজের মধ্য দিয়ে স্বাক্ষর রেখে গেছেন। কমরেড রীতা কর বড় অসময়ে আমাদের ছেড়ে চলে গেছেন। পার্টির অপূরণীয় ক্ষতি এবং আমাদের সংগঠন সারা ভারত গণতান্ত্রিক নারী সমিতির অপূরণীয় ক্ষতি, কারণ তার অকাল প্রয়াণে আমরা সকলেই আমরা শোকাহত, মর্মাহত। এ সময়ে চলে যাবার কথা ছিল না। আমাদের থেকে অনেক ছোট বয়স, কিন্তু এমন দুরারোগ্য ব্যাধি তাকে আষ্টেপৃষ্ঠে বেঁধেছে যে বাঁচবার মতো তার কোনো উপায়ই ছিল না। অনেক চেষ্টা করা হয়েছে তাকে বাঁচানোর জন্য। নিজের থেকেই বলতো, "আমি ভালো আছি।" ছাত্র জীবন থেকেই সে আমাকে বৌদি বলেই ডাকতো। এখনো সেই নামেই সে আমাকে ঝর্ণা বৌদি বলেই ডাকে। আমি যখনই বলতাম, "তুমি আমার জন্য চিন্তা করো না, আমি ভালো হয়ে যাব, আমি ভালো আছি।" এই যে মনের জোর, তারপরেও বাঁচতে পারলো না। মৃত্যু এমন একটা জিনিস। তো আমি এটাই মনে করি যে সুন্দর ভুবনে কেউ মরতে চায় না। মিছিলের অগ্রভাগে 55 জন কমরেড অর্ধনমিত পতাকা নিয়ে থাকবেন। তার ভালোবাসা, তারপরেই তার পার্টির রাজ্য নেতৃত্ব, জেলা নেতৃত্ব, মহকুমা নেতৃত্বরা থাকবেন। তারপরে একে একে অন্যান্য কমরেডেরা শোক মিছিলে অংশগ্রহণ করবেন। বাঁচিয়ে রাখবে এবং রীতা কর মজুমদারের নাম আমাদের যতদিন পৃথিবীতে সমস্যা থাকবে, যতদিন আমাদের উপর আক্রমণ আসবে, আমরা আক্রান্ত হব, ততদিন এই কমরেড রীতা কর আমাদের সামনের সারিতে থেকে আমাদেরকে এই সমস্ত আক্রমণ মোকাবেলা করার জন্য সাহস যোগাবে। আমি বিশ্বাস করি এই জটিল পরিস্থিতিতে এবং কঠিন রাজনৈতিক, অর্থনৈতিক, সামাজিক যে সমস্যা গোটা দেশব্যাপী, এ সময়ে রীতা করের মতো সাহসী যোদ্ধার খুব প্রয়োজন ছিল, যিনি সামনের সারিতে থেকে আমাদের এই যুদ্ধকে পরিচালনা করতে পারতেন। আমরা হারিয়ে ফেলেছি, কিন্তু তার অসমাপ্ত কাজ আমরা আগামী দিনে দৃঢ়তার সঙ্গে এগিয়ে নিয়ে যাব এবং তার প্রতি শ্রদ্ধা জানিয়ে আমি বলবো যে রীতা করের মতো হাজারো কমরেড আমাদের ঘরে ঘরে তৈরি হোক, সামনের সারিতে থেকে লড়াই করুক, এটাই আমি চাইব। তার মতো Phasaro GB sak hamrok bwskango baithangni sanmung twi supung rinani bagwi private sector samung khai tongnai khadung phunukha. Phasaro GB sak hamrok bwskango baithangni sanmungno supung rinani sanmungno twi private sector o samung khainairok khadung phunukha. Khadung phunukmano twi sakha kokthumnairokno hasteo haphang phaiyani swkang aphuruni kebengnai bodol tongmani borokno kok rwi phano kok riya. Bisi tang bai thangmani yagulo bo borokni kok rimano kok narwkya. আমরা স্বাস্থ্য দপ্তরের অনিয়মিত কর্মচারী সংঘ। আমরা বিগত অনেক দিন যাবতই আমরা স্বাস্থ্য দপ্তরের অধিকর্তার নিকট বারবার আমাদের ডেপুটেশন, চিঠি এবং আমাদের দাবি দাওয়া নিয়ে তাদের শরণাপন্ন হয়েছি, কিন্তু দীর্ঘদিন ধরে আমরা কোনো সদর দপ্তর থেকে পাইনি। তাই আমরা পূর্ব নির্ধারিত অনুযায়ী আমরা কর্মবিরতিতে যাওয়ার আমরা একটা সাংবাদিক সম্মেলন করেছিলাম যে আজকে 27 তারিখ, আজকে আমরা কর্মবিরতি করব অনির্দিষ্টকালের জন্য। আমাদেরকে গতকালকে ডাইরেক্টর মহাশয় সন্ধ্যা 6টায় আমাদেরকে ডেকে পাঠিয়েছেন আমাদের সঙ্গে আলোচনা করার জন্য এবং উনার সঙ্গে প্রায় 1 ঘন্টা আমাদের সার্বিক পরিস্থিতি নিয়ে আলোচনা হয়েছে এবং উনি আমাদের দাবি দাওয়ার প্রতি সহানুভূতি আছে, কিন্তু আমরা যখন সেই দাবি দাওয়া নিয়ে ওনাকে চিঠি দিয়েছি, তৎক্ষণিক উনি একটা file put up করে উপরে পাঠিয়েছেন। সম্ভবত আনঅফিসিয়ালি খবর, আমাদের ফাইলটা মাননীয় মুখ্যমন্ত্রীর দপ্তরে বিবেচনাধীন এখনও আছে। তাই আমরা এবং উনি আমাদের কাছে কিছু সময় চেয়েছেন যে এখন কোভিড পরিস্থিতির মধ্যে বৃহত্তর আন্দোলনে না যাওয়ার জন্য উনি আমাদেরকে আহ্বান রেখেছেন। যেহেতু মাননীয় মুখ্যমন্ত্রী বিবেচনাধীন আমাদের ফাইলটা আছে, সেই হেতু আমরা সার্বিক পরিস্থিতি বিচার বিশ্লেষণ করেছি এবং আমাদের যে mother organisation BMS এবং টিআরকেএস প্লাস আমাদের স্বাস্থ্য দপ্তরের কর্মচারী সংঘ, তাদের নেতৃত্বের সঙ্গে আমাদের কালকেই মিটিং হয়েছে। তারা সবাই আমাদের যে দাবিগুলির প্রতি সহানুভূতি প্রকাশ করেছেন এবং বর্তমান পরিস্থিতির বিবেচনা করে ওনারাও আমাদের কাছ থেকে কিছু সময় চেয়েছেন যে এখন কোভিড পরিস্থিতি চলছে এবং স্বাস্থ্য দপ্তর যেহেতু একটা গুরুত্বপূর্ণ দপ্তর, সেই দপ্তরের এখন কর্মবিরতি করলে সাধারণ মানুষের এবং সাধারণ রোগী পরিষেবা বিঘ্নিত হবে। সেই বিবেচনা আমরা মাথায় রেখে, কারণ আমরা তো এত বড় অমানবিক হতে চাইনি, কারণ আমরা সুদীর্ঘ কাল থেকে 9 টাকা হাজিরা থেকে আমাদের কর্মীরা আজকে স্বাস্থ্য দপ্তরের প্রতিটা, মানে, বিভাগে কর্মরত এবং প্রত্যেকটা আমাদের স্বাস্থ্য দপ্তরটাই অনিয়মিত কর্মচারীর উপর নির্ভরশীল। তো এখন পরিস্থিতির মধ্যে যদি আমরা বৃহত্তর আন্দোলনের দিকে যাই, তাহলে আপামর জনগণেরই, মানে, সমস্যা হবে। আর Sak hamnogo private sector samung khainairokno legra khainani bagwi achuk choba khlailaikha, phiya hasteni sak hamnok rogo sak naina bagwi phainai lukurok phaikha hinkhe je twi khe jwngjal kwlaio abo twi sana se kok kwrwi. Tabuk borokni samung twi haste haphang tamo khlaina abono naithai kwlaio. Jogindranagar amchaio khoroksa sorno silpi ganao oxygen cylinder swnamma abo bai hasteni kaham wngnai. Jogindranagar amchai khoroksa sorno silpi ganao oxygen cylinder swnamo abo bai hasteni kaham wngnai. Agartala Jogindranagar amchai tongnai Ranjan Dhar boni samung sorno silpi saksai tongmani bagwi nogo achugwino oxygen cylinder swnamkha, abo hasteni borokrokni bagwi samungo nangnai. Hasteo o cylinder rangmari 60,000 haiya khe 70,000 hati rogo. Phiya Ranjan Dhar oxygen snammani boni rang mari wngkha 20,000. Jogendra Nagar Ranjan Dhar boni ma corona virus positive manjak. Aphuru boni mano sak nainani bagwi GB sakham nogo twlangkha. GB sakham nogo salchi tonimani yagulo boni mano suti rohorkha. Suti rohor phuru bono sai rohorkha, nini mano oxygen nangkhe cylinder paiwi ma tongnai hinwi. Hati rogo thangkhe no aswk rang kwbang bahai khe pai manai, kaisani dam se 60,000, 70,000 hinkhe. Ulo cylinder paina rang kwrwi wngma bai nogo achukgwi sak sakno cylinder swnamkha. Cylinder swnammani yagulo sak sakno test khlai naikha, khlaimani rok bwtwi kaham no mankha. Bo oxygen swnammani tei juda juda kokrokno twi kokthumno sai khwnarikha bai. অ্যাকচুয়ালি দাদা, আমার মার বিগত 3 মাস আগে হঠাৎ করে করোনা পজিটিভ ধরা পড়লো। ধরা পড়ার পর মারে জিবিতে আমি নিয়ে গেলাম। তো জিবিতে নেওয়া যাওয়ার পর আপনার ওখানে দেখলাম যে অক্সিজেনের ব্যবস্থাটা কী, আর মার যে অক্সিজেন কী দরকার। তখন জিবিতে আইসিইউতে মারে রাখা হলো। রাখার পর দেখলাম যে অক্সিজেন কতটা দরকার একটা করোনা রোগীর জন্য, মানে কতটা দরকার অক্সিজেন। 10 দিন পরে মারে যখন রেফার, মানে ছুটি দিল, তখন বললো যে আমাকে একটা অক্সিজেন কনসেন্ট্রেট কিনতে বা অক্সিজেনের গ্যাসের অক্সিজেন ব্যবস্থা করতে। তো যখন আমি oxygen gas, oxygen concentrate কিনতে গেলাম, মার্কেটের দাম 70,000 নিয়ার অ্যাবাউট। তখন আমার সম্ভব না, তখন আমি ভাড়া নিলাম। তো এটা ভাড়া নিলাম, ভাড়া নেওয়ার পর মা কয়েকদিন দিলাম, দেওয়ার পরে কিছুদিন পরে আমি চিন্তা করলাম যে না, আমার মা যেমন দরকার, অনেকেই দরকার। তখন আমি চিন্তা করলাম যে না, এই জিনিসটা যদি আমি বানাতে পারি বা কিছু করতে পারি অক্সিজেনের ব্যাপারে, তো চেষ্টা করি। ওই চেষ্টার ফল আজকে এখানে। এটা কি রকম খরচ হয়েছে এবং এটার রেজাল্ট কি পাইতেছে আপনি, রেজাল্ট কি পাইতেছে? আমি অক্সিমিটার, যেটা দিয়ে অক্সিজেন চেক করে, অক্সিমিটার দিয়ে আমি, আমার তো 95 থাকে, তো অক্সিমিটার দিয়ে আমার অক্সিজেন লেভেল আসলে 100, 99, 100। কিন্তু অপার অক্সিজেন বেশি নিলেও ক্ষতি, কিন্তু আমার দরকার নেই ক্ষতি নেওয়াটা। এর লেগে আমি নিজের উপরে অ্যাপ্লাই করছি। আমার মা রুগী, যদি মারে অ্যাপ্লাই করতে পারতাম, কিন্তু করছি না, কারণ অ্যাপ্রুভাল গভর্নমেন্ট যখন দিব ওটার, গভর্নমেন্ট যখন ল্যাবে নিয়ে প্রুভ করবে, আমাদের এখানে যে ল্যাবের প্রুভ করার এই জিনিসটাই তো এখানে নাই। আমি যেখানে করছি বা এখানে যা সমগ্র জোগাড় করে করছি, যা ফিল্টার বানাইছি, এর ভিতরে A to Z filter থেকে ধরে ধরেন যা কিছু আছে সব আমার নিজে তৈরি করা হয়েছে, শুধু পাম্পটা বাদে, বাকি সব আমার নিজে টোটালি। আর কিছু অ্যামাজন থেকে কেনা হয়েছে parts, spare parts, ওটা কিনে আমি বানানো হয়েছে। কিন্তু এখন ভাবতেছি আমি যে এটা যদি গভর্নমেন্ট, আমরা ইন্ডিয়ার মানে মোদিজি যদি এটার হেল্প করে, তাহলে আমি এটার আরও অ্যাডভান্স স্টেপ নিতে পারবো। আর এটা যে রেট আছে মার্কেটে, মার্কেটে এই 5 লিটারের রেট ফিলিপসের 70,000, 65,000। আমারটা যদি মার্কেটে তৈরি হয় অ্যাভেলেবলভাবে, 15 থেকে 20 হাজার টাকা মার্কেটে আমি অ্যাভেলেবল দিতে পারবো। ইভেন সবাই দরকার লাগবে এটা। আপনার নাম? আমার নাম রঞ্জন কুমার ধর। পেশায় আমি স্বর্ণশিল্পী। তো একজন স্বর্ণশিল্পী, আগে এই নিয়ে কিছু করতাম, কিন্তু স্বর্ণশিল্পী আমার মানে আদি ব্যবসা, মানে বাবা করতো, তাই আমি স্বর্ণশিল্পী ব্যবসা যুক্ত হয়েছি। কিন্তু এটা আমার স্বপ্ন একটা, এটা এখন। আগে কি কোনো কিছু বানিয়েছিলেন? আগে আমি যখন ক্লাস 3-তে, 6-এ পড়ি, তখন ম্যাগনেট কার বানানো হয়েছিল। তখন ক্লাস 6-এ পড়ি আমি, তখন বিজ্ঞান মেলাতে আমি দিয়েছিলাম। কিন্তু আমার প্রপার গাইড দেওয়া হয়েছে না, বা আমিও ভাবছি না, যা খেলা মেলা হয়েছে, শেষ গেছে গিয়া। কিন্তু আরও অনেক কিছু বানাইছি, আরও ইনভেন্ট করি মাঝে মাঝে, যেটা মন চায় এটাই করি টুকটাক ঘরের মধ্যে। দেখতে পাচ্ছেন সব সময় সরঞ্জাম, মানে ওয়াটার ফাউন্টেন বা ওয়াটার কিছু, সব কিছুই চেষ্টা করি করার লেগে আর কি। সেন্টারে পাম্পটা পুরা গ্যাসটারে একসঙ্গে করতেছে। এখানে ফিল্টার আছে চার থেকে পাঁচটা, পাঁচটাতে ফিল্টার দিয়ে আইয়া এটা কিউরিফাই ফিল্টার হইতেছে, একটাতে এক বাই স্টেপ, এক বাই স্টেপ করে ফিল্টার হইয়া তারপরে অক্সিজেনটা বের করতেছে। Nitrogen, carbon die oxide, তারপর আপনার ধূলিকণা যেটি আছে, আদার্স গ্যাস, সিগারেটের গ্যাস, ধোঁয়া, যে কোনো গ্যাস, সেগুলি সাক করতেছে। বাকি অক্সিজেনটারে আপনার দিতেছে। হ্যাঁ, অক্সিজেন কিন্তু আপনার 100 দিতেছে না, অক্সিজেন দিব 50 থেকে 60%। 50 থেকে 60% বেশি নিলে, অক্সিজেন যদি বেশি নেয়, তাহলে রোগী এফেক্টেড হইব। রোগী 50% অক্সিজেন দিবেন যে, সেটাও যখন লাংস এফেক্ট হয়ে যাবে, তখন বাকিটা অক্সিজেন নিব সে। এটার উপরে ঢাকনাটা কিসের? হ্যাঁ, এই বক্সটা এখানে আমাদের বাড়ির ফিল্টার আছে, আরো ফিল্টার আছে, এই নষ্ট হয়ে গেছে এখন। এই নষ্ট হয়ে গেছে গা। তো এই ফিল্টারগুলিরে আমি কাজে লাগাইছি আর কি। যা বাড়িতে অফিস ফিল্টার আছিল, যাক, এটা আমি ইনস্টল করি, নাহলে তো আমার একটা খরচা পড়ে যাবে। আমি যদি একটা বক্স বানাই, 2-3 হাজার টাকা এক্সট্রা খরচা লাগে। তো যা বাড়িতে আছে তাই দিয়ে আমি স্টার্ট করলাম আর কি এটা। Sanja jorao Melarmata samung sida tangnairok bai chopropjakha CPM ni khoroksa adong. Bono belaino butok khlaikha. Boni mung Bikram Sengupta, nok Krishnanagar amchaio. Sanja jorao Melarmatni samung sida tangnairok bai chopropjakha CPM ni khoroksa adong. Bono belai kheno butok khlaikha. Boni mung Bikram Sengupta, nok Krishnanagar amchaio. Bono bunani bagwi puilano boni nogo thangkha, nogo thang manya wngwi bono phone bai kwrwngkha. Bikram jephru boni jaitini nokni ongkhoro aphuruno samung sida tangnairok bono chopropkha lamao. Dipankar mungwi khoroksa borok boni logi tongo tei khoroknwichi hai borok bono belai kheno butok khlaikha. Je borok bono bukha bunairokni mungwi thanao mamla khlaikha. Melarmata borok kwbang tongmani yagulo bahai khe Bikram no boi khalwi mankha. Bono bumano twi thanao mamla khlaikha. Thungrwng bodolni bagwi se bono bukhana, tamoni hinba bo khoroksa CPM bodolni borok, aboni bagwino bono chopropkha. Chopropma jorao amchaini borokrok phaiya hinkhe bono buthar khikamo. Abono twi salthang thanao mamla khlaikha, tabuk police rok bwswk jora twi saktharwi samung khai abono naithai khlaio. মেলার মাঠ friends union ক্লাবের সামনে ছিলাম, আমার একদম ক্লোজ চেনাশোনার বাড়িতে, রাস্তাতেই আছি আমি। তো হঠাৎ আমার বাড়ি থেকে ফোন আইছে, আমার মার নাম্বার থেকে। তো বললো যে, "তোরে একজন খুঁজতে আইছে, কইতাছে তোরে চিনে, কি দীপঙ্কর নাকি কই।" তখন আমি বলছি, "ঠিক আছে, ফোনটা দাও ওরে।" আমার মার ফোন থেকেই ফোনটা গেছে। ওরে ফোনটা দিল মা। সে কইছে যে, "আমি দীপঙ্কর কইতাছি।" আমি বলছি, "কে দীপঙ্কর?" তখন কইলো, "ওই তো কর্নেল চুমনিরাম।" সে কইতেছে, "তুমি হয়তো আমারে ভুইল্লা গেছো, আমারে দেখলে চিনবা।" আমি বলছি, "ঠিক আছে, আমি ফ্রেন্ডস ইউনিয়ন ক্লাবের সামনে আছি, এখানে আইও, দেখা করতে হলে এখানে আইও।" তো আমি বাইরেই দাঁড়িয়ে আছলাম, ক্লাবের সামনে আছি। তখন একজন আইলো হঠাৎ করে, একজনই আইছে। তখন কইলো যে, "তোমার নাম কি বিক্রম?" আমি বলছি, "বিক্রম।" বলে, "আজকে কিছু হইছে তোমাদের অফিস টফিসে?" তখন কইলো, আমি কইলাম, "হ্যাঁ, আমাদের অফিস অ্যাটাক হইছে দিনের বেলা, সিপিআই অফিস।" এই তখন কইতে না কইতেই সে আমারে একদম দুই হাত দিয়া ধইরা নিল, একদম পাঁজাগুলা কইরা ধইরা বাকি কয়েকজন, বাকি প্রায় আরো 10-12টা বাইক, যার মধ্যে সবটির মধ্যে দুই তিনজন করে আসলো, ওরা প্রায় 18-20 জন আসলো। ফ্রেন্ডস, আরে সরি, ওই যে নজরুল ছাত্রাবাসটার সামনে দাঁড়ানো আসলো। তো তারারে সে চিল্লায় চিল্লায় ডাকছে। তারপর তারা আইয়া আমারে যে যেমনে পারে আমার এই যে শার্ট ছিঁড়া দিছে, শার্ট টার্ট, আমার জ্যাকেট ছিঁড়া দিছে, ছিঁড়া যে যেমন ভাবে পারছে আমারে মাটিতে ফালাইয়া চড়, লাথি, ঘুষি, যে যেমনে ভাবে পারছে আমারে মারছে। এই যে আমার ঠোঁটের এদিকে, বিশেষ করে ঠোঁটের এদিকটা, মুখের দিকে ভীষণভাবে মারছে। আমি কোনোভাবে একজনের বাড়িতে গিয়া আমি আশ্রয় নিছি, ওরা আমারে আশ্রয় দিছে, সেইভাবে আমার প্রাণ বাঁচছে আর কি। নাহলে আজকে ওরা যেইভাবে আইসলো, ওদের হাতে ধারালো অস্ত্র আসলো এবং এমনিতে তো ওরা শিকল আসলো, ওরা যে যেভাবে পারছে আমারে প্রায় আজকে যদি এলাকার মানুষ না আসতো, আমারে ওরা মাইরা দিত। ঘটনাটা কয়টার দিকে হইছে? ঘটনা তো এখন কয়টা বাজে? এখন তো 7:45টা বাজে, তো এই তো 7:15টা টাট্টা, 7টা, 7:15টা। যারা আপনার উপর আক্রমণ করছে, তাদেরকে আপনি চেনেন? না, আমি চিনি না। কিন্তু হ্যাঁ, আমি একজনরে আমি আইডেন্টিফাই করতে পারবো দেখলে। একজনরে, বাকিটা তো আমারে একদম এমনভাবে মারছে, আমি সবাইরে চিনতে পারছি না, কিন্তু একজনরে আমি আইডেন্টিফাই করতে পারবো, নাম জানি না। মানে, কেন আপনার উপর আক্রমণ করছে, কিছু জানতে পারছেন? এটা তো স্বাভাবিক, আমরা কমিউনিস্ট পার্টি করি। আজকে আপনারা জানেন যে দেশব্যাপী যে ধর্মঘট ডাক দিছে, আমরা এটাকে সমর্থন জানাইছি। এবং সকাল থেকেই তো আমাদের বিভিন্ন অফিস, বামপন্থীদের বিভিন্ন যেসব অফিস আছে, ওরা আক্রমণ করতেছে। আমাদের অফিস ওরা ব্যাডলি অ্যাটাক করছে। তো যখন দেখছে যে আমরা এটার প্রতিবাদে আমাদের বিবৃতি দিছি, স্টেটমেন্ট দিছি, ওদের যে কার্যকলাপ, কাওয়ার্ডাইস কার্যকলাপ, এটার এগেনস্টে আমরা প্রোটেস্ট করছি, এটা ওরা এখন প্রতিশোধ নিতে আমার উপর অ্যাটাক করছে। ওরা হয়তো আমার প্রথমে যেহেতু আমার বাড়িতে গেছে, আমার বাড়িতেই অ্যাটাক করতে পারতো। আমার বাড়িতে আত্মীয় পরিজন আছে, আমার মা আছে, কাকু কাকিমা সবাই আছে। আমারে এখানে পাইছে না, ওখানে আমরা এখানে আছিল, এখানে আমারে অ্যাটাক করছে। আপনি ঘটনাটা পুলিশে জানাইছেন? না, এখনো জানাই নাই, জানাবো। এফআইআর করবেন আপনি? করুম, ডেফিনেটলি করুম। কি মনে হইতেছে, মানে, এই যে আক্রমণটার পেছনে কি কারণ হইতে পারে? মারধরের পেছনে কারণটা কি? প্রতিশোধ তো আর কিছু না। এর আগেও কি আপনার উপর হয়েছে এই ধরনের? কোনো সময় এরকম হয়েছে, হুমকি টুমকি দিছে, এরকম ভাবে কোনোদিন অ্যাটাক হয়েছে না। প্রথম এরকম ব্যাডলি অ্যাটাক। মানে এখানে ওরা পলিটিক্যাল যে একটা কালচার, এটারে ওরা নষ্ট করে দিতেছে। সব গুন্ডা মস্তানে সব ঢুকাইতেছে পলিটিক্স, এটা তো ছিল না এখানে। কি নাম আপনার? বিক্রম সেনগুপ্ত। বাড়ি? ওই তো কৃষ্ণনগর এলাকায়। আপনার যে জায়গায় মারধর করছে জায়গাটা? এটা মেলার মাঠ। Hasteni hukbar khainai samung tangnai thansa wngmanino haste haphang samung khainairokno chajakya wngwi swbaina bagwi chaitogwi tongo. Phaisalo Tripura Topsili Jati Somonoi Somitini bwkhaktwi Susan Mukti Monchoni field sini palaijakma sanno rwgwi omohaino sakha Sudan Das. গতকাল দেশব্যাপী বামপন্থী ট্রেড ইউনিয়ন সহ 10টা ট্রেড ইউনিয়ন এবং কৃষক সংগঠন, অন্যান্য সংগঠন, আমাদের দলিত শোষণ মুক্তি মঞ্চ, আমাদের সর্বভারতীয় মৎস্যজীবী ও মৎস্য শ্রমিক ফেডারেশন এই ধর্মঘটকে সমর্থন করেছিল। গোটা দেশে এবং আমাদের রাজ্যে এই ধর্মঘট সফলভাবে সংগঠিত হয়। আমরা দেখেছি এই ধর্মঘটে আতঙ্কিত হয়ে এ রাজ্যে বিজেপি চালিত সরকার এবং শাসক গোষ্ঠীর দুর্বৃত্তরা একের পর এক আক্রমণ সংগঠিত করেছে। এ রাজ্যের মধ্যে সিআইটিইউ রাজ্য দপ্তরে আক্রমণ করেছে, সিপিআই রাজ্য দপ্তরে আক্রমণ করেছে, আক্রমণ করেছে এই এসইউসিআই এর অফিসে। আমরা এই মাত্র এসে খবর পেলাম, গতকাল রাতে টুকলি অফিসে আগুন ধরিয়ে দিয়েছে, সাবরুমের বিভিন্ন পার্টি অফিসে আগুন ধরিয়ে দিয়েছে। এইভাবে এই নির্মমভাবে আক্রমণ সংগঠিত করছে, বর্বরভাবে আক্রমণ সংগঠিত করছে। যখন শোষিত মানুষ, বঞ্চিত মানুষ তারা একত্রিত হয়ে তার বিরুদ্ধে ঐক্যবদ্ধ আন্দোলনে যাচ্ছে, এই আন্দোলনকে ভাঙার জন্য ষড়যন্ত্র করছে। তাই আজকের দিনে আমরা এই প্রতিষ্ঠা দিবসে দাঁড়িয়ে পুনরায় ঘোষণা করতে চাই, গোটা দেশের শোষিত বঞ্চিত মানুষ যারা সামাজিকভাবে, অর্থনৈতিকভাবে, শিক্ষার দিক থেকে, সংরক্ষণের দিক থেকে বঞ্চিত হয়ে আছে, তাদেরকে ঐক্যবদ্ধ করে আমাদের এই আন্দোলন এগিয়ে নিয়ে যাব। আমাদের দেশে একটি শোষণহীন, জাতহীন, বর্ণহীন সমাজ ব্যবস্থা প্রতিষ্ঠা করার জন্য আমরা আগামী দিন আমাদের লড়াইকে আরো বেশি ঐক্যবদ্ধভাবে এগিয়ে নিয়ে যাব। এই লড়াই শুধুমাত্র দলিত শোষিত অংশের মানুষরাই করতে পারবে না, তফসিলি অংশের মানুষরাই করতে পারবে না। গোটা দেশের সঙ্গে আমাদের রাজ্যেরও পিছিয়ে পড়া অংশের মানুষ, শ্রমিক, কৃষক, মেহনতি অংশের মানুষ, শিক্ষক, কর্মচারী, ছোট ব্যবসায়ী, সমস্ত অংশের মানুষকে ঐক্যবদ্ধ হয়ে এই লড়াই করতে হবে। তাই আজকের দিনে আমরা আমাদের সংগঠনের তরফ থেকে এই আহ্বান রাখবো, আগামী দিনের এই লড়াইয়ে। Swkang baria saklaijak tongmani yagulo bai Kisan Mothani bwkhaktwi hukbar khaichanairok Delhi o kaitham sanmungno twi pherang jati no private sector o rohormani bagwi damchinini bagwi o kerong khlaimani no chajakya wngwi khadumung misil khlaijakha. Aboni kaisa bedekno hasteo bo o mothani bwkhaktwi misil khlaijakha. Swkang baria saklaijak tongmani yagulo Kisan Mothani bwkhaktwi hukbar khlaichanairok Delhi o kaitham sanmungno twi pherang jati no private sector rimani bagwi damchinini bagwi o kerong khlaimani no chajakya wngwi khadumung misil khlaikha. Aboni kaisa bedek wngwi hasteo bo o mothani bwkhaktwi misil khlaijakha. O misil khlaimano twi Sodor Hangkorni CPM ni tangphang Pabitra Kar sakha, Central haphang hukbar khaichanai samung tangwi chanairokni kebengma haphang hwnwi. Babaisa phaising haphango tongnai bodol Labour Commission ni thani deputation rio. Tei babaisa phaising Bharat hamarwi Central haphangno samung tangwi chanai hukbar khlaichanai borokrok khadumung misil khlaimani bisingtwi borokni sanmungno sakha, tabuk borokni sanmungno haphang tamo khlaina yapri se abono naithai khlaio. কে আপনারা দেখেছেন already all India সমস্ত মিডিয়াগুলিতে কৃষকরা আজকে দিল্লি অভিযান করছে। দিল্লি অভিযানে যারা অংশগ্রহণ করবে তারা হইল পাঞ্জাব, হরিয়ানা, রাজস্থান, ছত্তিশগড়, মধ্যপ্রদেশ, তারা। আর বাকি সমস্ত রাজ্যে কিষাণ সংঘর্ষ সমিতির আহ্বানে তিনটি কৃষি বিল এবং সেখানে বিদ্যুৎ বেসরকারিকরণ বিল এবং শ্রম বিল, যেটা 8 ঘন্টার কাজকে 12 ঘন্টা করে দিয়েছে, এইগুলির প্রতিবাদে আজকে গোটা দেশে বিক্ষোভ হবে। আমরা এখান থেকে মিছিল করে অফিস লেন হয়ে, বটতলা হয়ে, আমাদের যে head post office, কেন্দ্রীয় সরকারের অফিস, সেই অফিসের সামনে আমাদের বিক্ষোভ প্রদর্শন হবে এই বিলগুলো বাতিলের প্রতিবাদে।